প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইরে আমন্ত্রণ জানাইরাম আমরার ভিডিও দেখার লাগি। আমরা ই ভিডিও এখন দেখাইরাম সিলেট সুনামগঞ্জর জাউয়া বাজার এলাকা এবং জাউয়ার বাজার। সিলেট সুনামগঞ্জর মধ্যখানে ইটা অবস্থিত। আসা যাওয়ার মাঝখানো অইলো গি জাউয়া বাজার। অউ জাউয়া বাজারর একটা ভিডিও দিরাম। জাউয়া বাজারর আজকের অবস্থা এবং পরিস্থিতি কিতা আপনারা বুঝতা পারবা। আপনারা তো অনেকেউ জানইন যে সুনামগঞ্জর মাঝে জাউয়া বাজার করোনায় আক্রান্ত প্রায় 15-16 জনর মতো রোগী পাওয়া গেছে ইতিমধ্যে জাউয়া বাজার, বৃহত্তম জাউয়া বাজার এলাকাত, যার ফলে ই এলাকার মানুষ এখন সতর্ক অইছইন। তেমন একটা আগর মতো অত ঝামেলা ভিড় দেখা যায় না। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আশা কররাম আজকের জাউয়া বাজার দেখিয়া আপনারা কিছু কমেন্ট আপনারা লেখবা। সুনামগঞ্জর জাউয়া বাজার আমরা দেখাইরাম। জাউয়া বাজার করোনায় আক্রান্ত রোগী বেশ কিছু আছইন বৃহত্তম জাউয়া এলাকাত। আমরা আছি জাউয়া ব্রিজর উপরে। ব্রিজর পশ্চিমর পারর যে দোকান আমরা ওগুলা দেখাইরাম। আর জাউয়ার যে ব্রিজ, ব্রিজর যে আমরা ওগুলা দেখাইরাম। যাই হোক, আমরা আপনারারে চেষ্টা কররাম জাউয়া বাজারর একটা দৃশ্য দেখাইতাম করি। আশা করি আপনারার ভালা লাগবো। আমি ভালা আছি, আপনে ভালা আছইন নি? ঐতিহ্যবাহী জাউয়া বাজার দেখউক্কা, সিলেট সুনামগঞ্জর একবারে মধ্যখানো অইলো গি জাউয়া বাজার। জাউয়ার বাজারর অবস্থা এবং পরিস্থিতি আমরা আজকে আপনারার আগে তুলিয়া দিরাম। যদিও দীর্ঘ লকডাউনর সময়ও কিন্তু জাউয়া বাজারো প্রচুর মানুষ আছলা। লকডাউনর সময় আইয়া বুঝা গেছে জাউয়া বাজার লকডাউন নাই, কিন্তু এখন বুঝা যার লকডাউন আছে। যেহেতু লকডাউন নাই, তারপরেও বুঝা যার লকডাউন আছে, কারণ জাউয়া বাজার করোনায় আক্রান্ত রোগী এলাকাত বাক্কা পাওয়া গেছে, যার ফলে এই দৃশ্য। যাই হোক, এর লাগি আমরা আগে সতর্ক থাকতাম অইবো, আগে বুঝতাম অইবো। আমরা যদি সবতা হারাইয়া বাদে বুঝি তে তো অইতো নায়, হারাইবার আগে আমরা বুঝার দরকার। ঐতিহ্যবাহী একটা বাজার অইলো জাউয়া বাজার। আমরাও জাউয়া বাজারর দৃশ্য আপনারারে দেখাইলাম। আশা করি আপনারা খুশি অইছইন আজকের জাউয়া বাজার দেখিয়া। আজকের সিলেটের জাউয়া, সুনামগঞ্জর জাউয়া বাজার, মানুষ নাই, একদম জনশূন্য বাজার। দেখিলাউক্কা জাউয়া বাজার। ভাই, জাউয়া বাজার এখন লকডাউন আছে, আছে কি না? জাউয়া বাজার লকডাউন নাই, তবে জাউয়া বাজারর আশপাশ এলাকাত করোনায় আক্রান্ত রোগী বেশ কিছু পাওয়া গেছে, যার ফলে লকডাউনর মতো লাগে। ভালা আছইন না? আমি ওনার কামে আইছি, আমি লেট অইবো। সাগর ভাই, বাংলার অবস্থা কেমন? না, অবস্থা তো বেশি ভালা নায়, বাংলাদেশর অবস্থা বেশি ভালা নায়। কিন্তু করোনায় আক্রান্ত রোগীর সংখ্যা বাড়ের, যার কারণে অবস্থা ভালা নায়। আর জাউয়া লকডাউন নাই, তবে লকডাউনর মতো লাগের, কারণ ই এলাকাত বাক্কা করোনা আক্রান্ত রোগী পাওয়া গেছে, এর লাগি মানুষর মনো ভয়। যাই হোক, আমরা দেখানির চেষ্টা করলাম একটু জাউয়া বাজারর একটা দৃশ্য। আশা করি আপনারা দেখিয়া খুশি অইছইন, আনন্দিত অইছইন। ওটাও আমরার গেছে বড়। আপনারা যে যেখান থাকি দেখলা, সবরে ধন্যবাদ জানাইরাম এবং কৃতজ্ঞতা জানাইরাম আমরার লগে থাকার লাগি। আমরা সুনামগঞ্জর জাউয়া বাজার আজকে আপনারারে এক নজর দেখাইছি। ঐতিহ্যবাহী জাউয়া বাজার। ধন্যবাদ, ভালা থাকউক্কা, সুস্থ থাকউক্কা, বেশি করি শেয়ার করউক্কা, কমেন্ট লেখউক্কা।